ఈరోజు మన లొకేషన్ వచ్చేసరికి ఎలక్ట్రానిక్ సిటీ బెంగళూరు. 1 వీక్ ముందు కస్టమర్ నాకు కాల్ చేసినప్పుడు నేను మీ వెబ్సైట్ చూశాను. బట్ ఓన్లీ స్పోర్ట్స్ నెట్ సర్వీస్ అయినా మస్కిటో నెట్ సర్వీస్ కూడా ఉందా అని అడిగారు. జనరల్గా మనం బాల్కనీస్కి సేఫ్టీ నెట్ ఇన్స్టాలేషన్ చేస్తాం కానీ మస్కిటో నెట్ చాలా రేర్. బట్ ఎంక్వైరీకి అయితే వెళ్ళి చూద్దాం అనుకుని లొకేషన్ రీచ్ అయ్యాం. కస్టమర్కి వేరే అర్జెంట్ వర్క్ ఉండేసరికి త్వరగా మెజర్మెంట్స్ తీసుకొని క్యాట్లాగ్ ఓపెన్ చేసి శాంపుల్స్ చూపించాం. కస్టమర్ బ్లాక్ కలర్ సెలెక్ట్ చేసుకొని ఇన్స్టాలేషన్ రేపు షెడ్యూల్ చేసుకుందాం అన్నారు. అలా డీల్ క్లోజ్ చేసి అడ్వాన్స్ తీసుకొని స్టిచ్చింగ్ కంప్లీట్ చేసి నెక్స్ట్ డే ఎర్లీ మార్నింగ్ ఇన్స్టాలేషన్ స్టార్ట్ చేసాం. త్రూఅవుట్ ద ప్రాసెస్ కస్టమర్ మాతోనే ఉండి హెల్ప్ చేశారు. అలా 2 అవర్స్లో 1 బాల్కనీ 4 విండోస్కి ఇన్స్టాలేషన్ కంప్లీట్ చేసేసాం. అవుట్పుట్ ఎలా వస్తుందో అనే సెకండ్ థాట్ ఉంది కానీ బెటర్గానే వచ్చింది. ఇక కస్టమర్ దగ్గర పేమెంట్ తీసుకొని లెన్నిస్ మాత్రం డే ఎండ్ చేసాం.